Hi, good morning. This is a sample testing to see if speech recognition work for combination of multiple languages. We are including English and Telugu for the demonstration. Let's take a sample news. Road Transport and Highway Minister Nitin Gadkari on Monday lashes out at Rahul Gandhi and said he hoped the Congress chief would talk responsibly and with better understanding, instead of claiming ministers are critical to government. న్యూఢిల్లీ భారతీయ జనతా పార్టీ అధ్యక్షులు అమిత్ షాకు ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి తెలుగుదేశం పార్టీ జాతీయ అధ్యక్షులు సోమవారం నాడు వార్నింగ్ ఇచ్చారు. దిస్ ఈస్ హౌ స్పీచ్ రికగ్నిషన్ ఈజ్ వర్కింగ్, నీడ్ టు ట్యూన్ ఇట్ ఎ బిట్ మోర్. ఇలా తెలుగులో కూడా పనిచేస్తోంది. జనసేన అధినేత పవన్ కళ్యాణ్ బరిలో దిగే ప్లేసెస్పై పార్టీ లీడర్స్ సమావేశంలో పెద్ద కసరత్తే జరిగింది. పవన్ వాంట్ కాంటాక్ట్స్ ఫ్రమ్ ఇచ్చాపురం, అనంతపురం. అయితే ఆయా ప్లేసెస్లో పార్టీ స్ట్రాంగ్గా ఉన్న శ్రేణులు సన్నద్ధతకు టైం సరిపోదని కార్యవర్గం అభిప్రాయపడింది. ఇదే సమయంలో అనేక ప్రతిపాదనలపైన చర్చ జరిగింది. తిరుపతి స్థానం చర్చకు రాగా ప్రజారాజ్యం తరపున చిరంజీవి పోటీ చేసి గెలుపొందారని, మళ్ళీ తాను నిలిస్తే అది మెగా కుటుంబ పర్మనెంట్ ప్లేస్గా ముద్రపడుతుందేమో అని పవన్ అన్నాడు. పార్టీ పరంగా స్ట్రాంగ్గా ఉన్న పెందుర్తి టికెట్ను విశాఖ డిస్టిక్ రెసిడెంట్కి ఇవ్వాలన్న పవన్, రాజమండ్రి లోక్సభ పరిధిలోని రాజానగరం సీట్ లోకల్గా పార్టీ కోసం వర్క్ చేసిన వారికే ఇద్దామని కార్యవర్గానికి సజెషన్ చేశారు. ఇక పిఠాపురంలో జనసేన బలంగా ఉందని కార్యవర్గం నివేదించిన అక్కడి నుండి ఒక ఆడపడుచును అసెంబ్లీకి పంపిద్దామని పవన్ పేర్కొన్నారు. ఈ క్రమంలో ప్రతిపాదనకు వచ్చిన గాజువాక, భీమవరం స్థానాల నుంచి బరిలో దిగడం బెటర్ అని జనసేన భావించింది. ప్రాబబ్లీ నార్త్ ఆంధ్ర సీఎం అభ్యర్థులు ఎవరూ బరిలో ఉండరని, ఆ ప్లేస్లో నుంచి అసెంబ్లీకి వెళ్లడం ఒక హిస్టరీ అవసరమన్న అభిప్రాయాన్ని వ్యక్తం చేశారు. భీమవరంలో పోటీ చేస్తే ఆల్ ప్లేసెస్లో పార్టీకి సానుకూల ఎఫెక్ట్ని తీసుకొస్తుందని జనసేన కార్యవర్గం విశ్లేషించింది. తాను యాక్టింగ్లో ఓనమాలు నేర్చుకున్న విశాఖ ప్రాంతం నుండే ఎలక్షన్ పోటీ దిగడంపై హ్యాపీనెస్ని వ్యక్తం చేశారు. గాజువాక ప్రాంతం స్టీల్ ప్లాంట్, ఇతర ఇండస్ట్రీస్తో డెవలప్ చెందిందని చెబుతున్నా భూములు ఇచ్చిన ఫార్మర్స్కు స్టిల్ నౌ కంపెన్సేషన్ దక్కని విషయం తాను పోరాట జర్నీలో గ్రహించారని పవన్ చెప్పారు. అక్కడ లీడర్స్ డెవలప్మెంట్ చెందారే కానీ పీపుల్ పట్టించుకోవట్లేదని, భీమవరం డంపింగ్ యార్డ్ సమస్య ప్రజాప్రతినిధుల చెవికెక్కలేదని ఆక్షేపించారు. యనబదరు డ్రైనేజ్ ఒక డర్టీ ప్లేస్లో మారినా పట్టించుకోలేదని, పొలిటికల్ సిస్టమ్ ప్రక్షాళన భీమవరం నుంచి మొదలు పెడుతున్నట్టు పవన్ వెల్లడించారు.